वेलकम बैक टू अवर चैनल फ्रेंड्स एवलोचे मन का पर्मनेंट वर्क फ्रॉम होम जॉब आपर्चुनिटी प्रोवाइड आस्ट्राटेक कंपनी जस्ट फ्यू अवर्स मन को नोटिफिकेशन रिलीज़ जरिगिंदन्नमाट गेस थ्री मंथ्स ट्रेनिंग इच्छी जॉब जरूरी ड्यूरिंग ट्रेनिंग पीरियड मन को 18,000 पर मंथ सैलरी वीलो प्रोवाइड जरूरत वंस ट्रेनिंग कंप्लीट तरह 20,000 सैलरी वीलो प्रोवाइड जरूरत फ्लेक्सिबल टाइम्स वर्क चुस्कन सो चाल मंच आपर्चुनिटी का मिस प्रति नोटिफिकेशन की अप्लाई చేసుకోవడానికి ట్రై చేయండి గైస్ సో ఇక నోటిఫికేషన్ సంబంధించి డిటైల్స్ చూసే ముందు ఇంకా మన ఛానల్ ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి అండ్ వీడియోని చిన్న లైక్ చేసి సపోర్ట్ అయితే చేయండి ఫ్రెండ్స్ సో ఇక లేట్ చేయకుండా నోటిఫికేషన్ డిటైల్స్ అయితే చూసేద్దాం सो नोटिफिकेशन डिटेल्स कूसकते गैस मन को आस्ट्राटेक कंपनी नोटिफिकेशन रिलीज़ इक कंपनी वाले मन को इंटर्न शाला वेबसाइट फ्यू हवर्स पोस्ट जरिए अन्ट सो इक चूँ जस्ट नोटिफिकेशन पोस्ट जरिए सो मैक्सिमम त्वर अप्लाई चेसुकोवडानिकि ट्राई चेयंडि सो इक चूँ मन को कंपनी वाले कस्टमर सपोर्ट एग्जिक्यूटिव चार्ट प्रोसेस पोस्ट रिक्रूट सो रिमोट क्लियर मेंशन सो मन के वीलो पर्मनेंट वर्क फ्रॉम होम जॉब आपर्चुनिटी प्रोवाइड सो मेरे हैप्पी का इंटर नीं वर्क अंड अलगे इक नोटिफिकेशन की वन मेरे सेलेक्ट तरह वर्क इमीडियट स्टार्ट मेंशन जरिए अन्ट गैस वन पोस्ट की सेलेक्ट तरह सैलरी कूसक मन को सो थ्री मंथ्स ट्रेनिंग इच्छी वीलो जॉब जरूरत ड्यूरिंग ट्रेनिंग पीरियड 16,000 to 18,000 वरक वीलो सैलरी प्रोवाइड जरूरत वन थ्री मंथ्स कंप्लीट तरह मिम्मेल्ल पर्मनेंट एंप्लाई कन्वर्ट जरूर सो इक चूँ पर्मनेंट एंप्लाई कन्वर्ट सैलरी वे 2 to 2.4 lakh पर एनम सैलरी वीलो प्रोवाइड जरूरत गैस चाल मैं पैकेजेस रिक्रूट मिस्कुरा अप्लाई सो पर्मनेंट इंटे वर्क मंथली 16,000 to 18,000 वरुक मनी एर्नकोटी इंटरेस्टेड कैंडिडेट्स एलिजिबल कैंडिडेट्स अप्लाई गैस अंड नेक्स्ट नोटिफिकेशन की अप्लाई एजुकेशनल क्वालिफिकेशन चूसक मिनिमम क्वालिफिकेशन इंटर अन्ट सो इंटर अंड अलगे डिप्लोमो एनी डिग्री एनी पीजी क्वालिफिकेशन नोटिफिकेशन की अप्लाई अलग नेक्स्ट हाउस वाइफ अलग वर्किंग प्रोफेशनल्स रिटायर्ड पर्सन अलग टीचर्स नोटिफिकेशन की अप्लाई सो इक क्वालिफिकेशन अप्लाई नोटिफिकेशन की फ्रेशर कैंडिडेट्स अप्लाई बोथ फ्रेशर्स एक्सपीरियंस कैंडिडेट्स इधर एलिजिबल सो इवे फ्रेशर जॉब्स अलग इक नोटिफिकेशन अप्लाई लास्ट डेट कूसक 28th April मेंशन जरिए सो मन की रोजे नोटिफिकेशन रिलीज़ जरिए सो मेरे 28th April अप्लाई वन डेट अंटे लिंक एक्सपायर सो मैक्सिमम वीडियो चूसा वे अप्लाई ट्राई चेक अलग इक कंपनी गुरी क्लियर मेंशन चूँगी सो इक ऑस्ट्राटेक अने को सो ऑस्ट्रोलॉजी कंसल्टेशन संबंधी ऑनलाइन प्लेटफॉर्म अन्ट वीलो ओवर दि फोन कॉल्स द्वारा अलग चैट प्रोसेस द्वारा अलग लाइव द्वारा वीलो ऑनलाइन लाइव द्वारा कस्टमर्स तो माटा वाल क्वेरीज की सोल्यूशन प्रोवैड्स सो इधे कंपनी वाले प्रोवैड्स सर्विसेस अन्ट अंड नेक्स्ट इनके मेरे चेसिटे वर्क इक चूँ क्लियर मेंशन हैंडल द क्लाइंट क्वेरीज एंड ईमेल्स चैट मेंशन जरिए सो मेरे क्लाइंट्स क्वेरीज ओवर दि मेल्स अलग चार्ट प्रोसेस द्वारा हैंडल चाहिए वाला क्वेरीज रिसॉल्व चाहिए अलग दी तो सो इक क्लाइंट्स के अब प्रोडक्ट्स एंड सर्विसेस इनफॉरमेशन एक्सप्लेन चाहिए एजुकेट चाहिए सो कस्टमर सैटिस्फैक्शन इज वेरी इंपॉर्टेंट का कस्टमर सैटिस्फैक्शन अये विधा कंपनी प्रोडक्ट्स गुरी एक्सप्लेन चाहिए अंड अलग चूँ प्रोवाइड अप्रोप्रिएट सॉल्यूशंस टू क्लाइंट्स रिसॉल्व क्लाइंट अंड अल्टरनेटिव्स विद इन द टाइम लिमिट्स अच्छे मेंशन जरिए सो क्लाइंट्स की एदे क्वेरीज उठाया सो इक क्वेरीज को इन टाइम लाइक बेस्ट रिजल्यूशन प्रोवैड्सन सो इक कंपनी पॉलिसीज अलग गाइडलाइंस प्रोसीजर्स यूज कस्टमर्स तो कम्युनिकेट अवतुक सर्विसेस प्रोवैड्स मेंशन जरिए इधे मे चाहिए वर्क गैस वन पोस्ट की सेलेक्ट तरह वीलो 100% ट्रेनिंग इच्छी जॉब जरूरत सो मिस्क अप्लाई अलग इक चूँ प्रिफरेंस नोट क्लियर मेंशन प्रिफरेंस विल बी गिवन टू कैंडिडेट हू हैव एक्सपीरियंस इन को करिकुलर पार्टिसिपेशन मेंशन जरिए सो एवरकते को करिकुलर पार्टिसिपेशन उल्लते वर्क एक्सपीरियंस उल्लते प्रिफरेंस जरूरत मैंडेटरी का बोथ फ्रेशर्स एक्सपीरियंस कैंडिडेट्स इधर अप्लाई गैस अंड नेक्स्ट मन दर एक्सपेक्ट स्किल्स कूसक एक्सलेंट कम्युनिकेशन स्किल्स अन्ट सो मेरे इंग्लिश बोथ रिटन अंड वर्बल कम्युनिकेशन स्किल्स अलग एमएस एक्सेल एमएस ऑफिस संबंधी नॉलेज उन्ट सो इक कंप्यूटर नॉलेज सो क्लाइंट्स एदे इश्यूस चुप्तारो सो इक इश्यूस सो वील प्लेटफॉर्म अपडेट चाहिए सो कंप्यूटर नॉलेज उन्टर वर्क मोबाइल चयचन सो मे दर मोबाइल उ चालू मोबाइल चार्ट प्रोसेस संबंधी
నుంచి జాబ్ అయితే చేసుకోవచ్చు అన్నమాట. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ పర్క్స్ కనుక చూసుకున్నట్లయితే మనకు ఈ యొక్క కంపెనీ తరపు నుంచి హెల్త్ ఇన్సూరెన్స్ బెనిఫిట్స్ అయితే ప్రొవైడ్ చేస్తారన్నమాట. అలాగే టోటల్ వేకెన్సీస్ వచ్చేసి మనకు 5 అయితే ఉన్నాయి. సో చాలా తక్కువ వేకెన్సీస్ ఉన్నాయి. నోటిఫికేషన్ అయితే జస్ట్ నౌ పోస్ట్ చేయడం జరిగింది కాబట్టి సో మాక్సిమం త్వరగా అప్లై చేసుకోవడానికి ట్రై చేయండి. ఎవరైతే ఫస్ట్ అప్లై చేసుకుంటారో వాళ్ళకి ప్రిఫరెన్స్ అయితే ఇవ్వడం జరుగుతుంది అన్నమాట. సో ఇది వచ్చేసి నోటిఫికేషన్ డీటెయిల్స్ గైస్. ఇప్పుడైతే ఇక నోటిఫికేషన్ కి ఎలా అప్లై చేసుకోవాలి కనుక చూసుకున్నట్లయితే నేను డిస్క్రిప్షన్ లో అప్లై లింక్ అని చెప్పేసి క్లియర్ గా మెన్షన్ చేశాను. సో ఇక లింక్ పైన క్లిక్ చేశారంటే మీకు asjobsinfo.com అని చెప్పేసి మన అఫీషియల్ వెబ్సైట్ అయితే ఓపెన్ అవుతుంది. అందులో నోటిఫికేషన్ సంబంధించి డీటెయిల్స్ అయితే ఉంటాయి. కిందకి స్క్రోల్ చేసుకొని వస్తే మీకు అప్లై లింక్ క్లిక్ యూర్ టు అప్లై అని చెప్పేసి గ్రీన్ కలర్ లో ఉంటుంది. సో దానిపైన క్లిక్ చేశారంటే మీకు ఇంటర్ఫేస్ అలా ఓపెన్ అవుతుంది అనమాట. సో ఓపెన్ అయిన తర్వాత సింపుల్ గా ఇక్కడ అప్లై నవ్వన్ ఉంది కదా, సో అప్లై నవ్ బటన్ అయితే క్లిక్ చేసేసేయండి. సో క్లిక్ చేసిన వెంటనే మీకు డైరెక్ట్ గా రెస్యూమ్ అయితే ఓపెన్ అవుతుంది. మీరు ఇదివరకే ఇంటర్న్ చాలా వెబ్సైట్ లో జాబ్స్ కనుక అప్లై చేసుకున్నట్టయితే, లేదు మేము ఫస్ట్ టైం అప్లై చేసుకుంటున్నామంటే మీకు సైన్అప్ డీటెయిల్స్ అయితే అడగడం జరుగుతుంది. సో మీ యొక్క ఈమెయిల్ అలాగే పాస్వర్డ్ ఇచ్చేసి మీరు సైన్అప్ అయితే అయిపోండి. సో వన్స్ మీరు సైన్అప్ అయిపోయిన తర్వాత మీ యొక్క పర్సనల్ డీటెయిల్స్, ఎడ్యుకేషనల్ డీటెయిల్స్, ఎక్స్పీరియన్స్ డీటెయిల్స్, స్కిల్స్ అన్ని కూడా మెన్షన్ చేసిన తర్వాత మీకు రెజ్యూమ్ అయితే ఓపెన్ అవుతుంది అనమాట ఇలా. సో రెజ్యూమ్ ఓపెన్ అయిన తర్వాత ఇక్కడ చూడండి, సో ఇక కంపెనీ వాళ్ళైతే కొన్ని క్వశ్చన్స్ అయితే అడుగుతున్నారనమాట. సో ఇక్కడ మనకు 4 క్వశ్చన్స్ అయితే అడుగుతున్నారు. ఫస్ట్ వచ్చేసి కవర్ లెటర్ సంబంధించి అనమాట, అంటే వై షుడ్ యూ బీ హైర్డ్ ఫర్ దిస్ రోల్ అయితే అడుగుతున్నారు. మేము ఎందుకు మిమ్మల్ని యొక్క జాబ్ రోల్కి సెలెక్ట్ చేసుకోవాలైతే అడుగుతున్నారు. సో సింపుల్ గా పాజిటివ్ అయితే మెన్షన్ చేసేసేయండి. మీకు యొక్క జాబ్ ఇంట్రెస్ట్ ఉందని చెప్పేసి, అలాగే మీకు రిలవెంట్ ఎక్స్పీరియన్స్ ఉంది, స్కిల్స్ ఉందని చెప్పేసి ఇలా పాజిటివ్ గా మెన్షన్ చేయండి. సెలెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటుంది. అలాగే ఇక్కడ కన్ఫర్మ్ యువర్ అవైలబిలిటీ అడుగుతున్నారు. సో మీరు ఇమీడియట్ గా అంటే 3 మంత్స్ అవైలబుల్ ఉండి ఇమీడియట్ గా వర్క్ ఫ్రమ్ హోమ్ జాబ్ స్టార్ట్ చేస్తారని అడుగుతున్నారు. ఇక్కడ అసెస్మెంట్ క్వశ్చన్స్ అయితే అడుగుతున్నారు అనమాట. సో ఇక్కడ చూడండి, ఫర్ వీక్ కి మీరు 6 డేస్ వర్క్ చేస్తారా రొటేషనల్ షిఫ్ట్స్ లో అని చెప్పేసి అయితే అడుగుతున్నారు. సో మీరు ఎస్ అని చెప్పేసి క్లిక్ చేసేసేయండి. అండ్ అలాగే మీరు ఫర్ వీక్ వచ్చేసి 6 డేస్ అయితే వర్క్ చేయాల్సి ఉంటుంది అనమాట. ఇంక్లూడింగ్ రొటేషనల్ షిఫ్ట్స్ అయితే ఉంటాయి. ఇక షిఫ్ట్స్ లో వర్క్ చేయడానికి మీకు విల్లింగ్ అయితే అడుగుతున్నారు. ఎస్ అని చెప్పేసి క్లిక్ చేసేసేయండి ఇక్కడ. అండ్ నెక్స్ట్ వచ్చేసి వాట్ ఈస్ యువర్ ప్రౌడెస్ట్ మూమెంట్ ఇన్ లైఫ్ అయితే అడుగుతున్నారు. మీ లైఫ్ లో ఏది ప్రౌడెస్ట్ మూమెంట్, సో అదైతే ఇక్కడ మెన్షన్ చేసేసేయండి. సో మెన్షన్ చేసి సబ్మిట్ అప్లికేషన్ పైన అయితే క్లిక్ చేసేసేయండి గైస్. సో క్లిక్ చేసిన వెంటనే మీ యొక్క అప్లికేషన్ ఫామ్ వాళ్ళకి సక్సెస్ఫుల్ గా సబ్మిట్ అయ్యట్టు మీకు పాపప్ అయితే రావడం జరుగుతుంది అనమాట. సో అలా వస్తే మీ యొక్క అప్లికేషన్ ఫామ్ వాళ్ళకి సక్సెస్ఫుల్ గా సబ్మిట్ అయినట్టు. సో ఇలాతే అప్లై అయితే చేసుకోండి గైస్. వన్స్ అప్లై చేసుకున్న తర్వాత సెలక్షన్ ప్రాసెస్ వచ్చేసి మీ యొక్క రెజ్యూమ్ అయితే వాళ్ళు రివ్యూ చేస్తారు. సో రివ్యూ చేస్తే ఎవరైతే షార్ట్ లిస్ట్ అవుతారో వాళ్ళని ఓవర్ ది ఫోన్ కాల్ ద్వారా వీళ్ళు కాంటాక్ట్ అవుతారనమాట. సో కాంటాక్ట్ అయ్యి మీకు జాబ్ ఇంట్రెస్ట్ కనుక ఉన్నట్టయితే సో వీళ్ళు ఆన్లైన్ ఇంటర్వ్యూ చేసి సెలెక్ట్ చేసుకోవడం జరుగుతుంది అనమాట. సో ఇలా మనకు సెలక్షన్ ప్రాసెస్ అయితే ఉంటుంది కాబట్టి సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్, ఎలిజిబుల్ క్యాండిడేట్స్ అప్లై అయితే చేసుకోండి. డిస్క్రిప్షన్ లో అప్లై లింక్ అయితే అవైలబుల్లో ఉంది. సో దట్స్ ఆల్ ఫర్ టుడే గైస్. హోప్ ఇడే మీకు యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను. సో వీడియోస్ అయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అందరూ కూడా షేర్ చేయండి. సో దట్ వాళ్ళకు కూడా హెల్ప్ఫుల్ అయితే అవుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్.